ปลานะ บอยเป็นแค่น้อง บ่ ลุงบอยเมือปลา ลุงบอยเมือปลาแล้วนี่ ว่าซั่นพี่น้อง โอ้ย คิดฮอดลุงบอย สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน พบๆ กันคือเก่าพี่น้องกับสองสาวบุไล สบายดี สบายดีป้าลุง โดยน้องแคน สบายดีป้าลุง น้องแนน น้องแพตตี้ สบายดีแม่ ลูกหลา สบายดีก่อน อ้าว สบายดีไหม เอารถเมือเมือซะ เอารถเพิ่นเมือ เอาเมืออ้ายละหน่อย สบายดีป้าลุง นี่ อย่าเฮ็ดให้น้อง ห้องน้อง อ้าว มาแล้ว เอากระแจมาหันให้ เพราะว่าเขาเจ้าหันบ่ดีพี่น้อง เอาออกมาพี่ลูก นี่ บาดนี้ลูกเมีย เอาไว้ซะก่อน มันยังขี่บ่ได้ เอาน้องพี่น้อง สวัสดีป้าลุง ฝากกดไลค์กดแชร์ช่อง กดไลค์กดแชร์ กดติดตามช่องบ่าวละน้อยเด้อ ช่องบ่าวละน้อยนี่เด้อพี่น้อง ช่องบ่าวน้อย ช่องบ่าวละน้อย ลุงละน้อย เออ ลุงละน้อย เอาน้องพี่น้อง ลุงละน้อย กูอึดแต่ลุงละน้อย หลายคนได้ ลุงละน้อย โอ้ย น้ำ ตอนนี้พิธีพี่น้อง เพิ่นกำลังอันขุดห้องน้ำพี่น้อง หัวหน้าเพิ่นสั่ง หัวหน้าเพิ่นสั่งไว้ให้สั่งให้ขุด ชาติบ่แล้วบ่เริ่มจักเทื่อ ไผกะแบบว่าคอมเมนต์มาว่าให้เฮ็ดห้องน้ำ ห้องน้ำ ก็อยากเฮ็ดอยู่ ก็เบิ่งสภาพพี่น้อง น้ำออกบ่อนี่นะนี่ เฮ้ย มันติดลม มึงในน้ำออกบ่อนะ เพราะว่านั่งยามฝนพี่น้อง ยามฝนแล้วมันออก เขียนลงด้วยน้ำแพท เขียนลงด้วยลูก อันเพิ่นกำลังอันขุดกับบ่าวละน้อยให้ก็ได้ เศร้าเมื่อยพี่น้องเอ้ย จักเมตรไอ้เนี่ย เมตรปลาย ได้เมตรปลาย เมตรหนึ่ง น่า 1 เมตร เมตรหนึ่ง แต่ว่าความอยากได้ ไอ้ความต้องการของอันนั้น ความเลิกนะ 2 เมตรพี่น้อง ลุงว่าสั่งแปด แปดได้เนาะ แปดปอก ใส่ท่อเอาพี่น้อง แปดปอก แต่ใส่เป็นขู่ด้วย อย่าเฮ็ด พี่น้อง ทางนี้ ลูกน้อย ค่ะลูกน้อย ป้าลุง เลย สบายดีป้าลุง ค่ะลูกน้อย เอ้ย บักคนหล่อ ไผเหี่ยวใส่ส่งเมื่อกี้นี่นะ เหี่ยวใส่ส่ง ผู้ไปยืนน้ำอ้ายน้อยผู้ลูก น้ำรองลุงน้อยผู้ ยืน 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 แนมมา นั้นน่ะ ทางหลังน่ะ ไอ้นั้นน่ะ แนมมาลูกละ แม่มากล้องป้าพี่ไว้ไว้ แนมมา หนึ่ง สอง สาม ดีใจ ดีใจบ่สิได้ห้องน้ำแล้ว ดีใจ แต่ขออย่างเดียวฝนอย่าตกเด้อมื้ออื่นเด้อพี่น้องเอ้ย บ่แล้วได้พี่น้อง คันตกมานี่ แม่น่ะมันมืด อ้าว มืดบ่ เจ้าผู้เห็นก็มืดนะ อ้าว น้องแคนเจ้าอย่าว่าแนวนั้นลูก บ่อยากให้ตกเด้นี่ อยู่อันนั้นน่ะ ได้ข่อยให้ขุดแต่เมตรเดียวเลยไง สุบบ่าละน้อยตกหลุม หนูแล้ว เออ มันยังลูก เด็กๆ ช่วยกันคนละไม้ละมือบ่ลูก เพื่อน สบายดีป้าลุง โอ้ ป้า สบายดีพ่อแม่ ที่ว่าได้มาช่วยเหลือหมู่บ้าน โดย ดีใจหลาย โดย แต่ตอนนี้ก็ภูมิใจในชีวิต ตอนนี้พวกเขากำลังขุดห้องน้ำ แม่น เพิ่นกำลังขุดห้องน้ำพี่น้อง โดย ก็ได้เลิกเติบแล้วเนาะ ไป โดย ได้แล้ว อย่าให้ลูก อย่าเฮ็ดมันถึงลุงนะ ก็น้ำก็สิสะแหน่จักหน่อย เพราะว่าน้ำออกบ่อ น้ำออกบ่อ ยามฝนตกพี่น้อง เพื่อนนะนางแพท เสื้อผ้า นี่ ใช่แล้วลูก อ่ะ คุณเลย ลุย เอาน้ำออกก่อนนะ ตักน้ำออกก่อนมา ขอตักน้ำก่อน น้องแพท บ่เฮ็ดแนวนี้ เพื่อนเบิดเสื้อ พากันไปเดี๋ยวพี่น้อง ไปเอาเท้าผู้ ไป ไป เอา แม่ยังนะ เอา หงายถึง เอา พี่น้อง เอา เฮ้ย บ่าวละน้อยกับพ่อลูกหก ลุยพี่น้อง ตักน้ำ หัวหน้าครอบครัวพี่น้อง ทำได้ทุกอย่าง หนักกว่านี้เพิ่นก็เฮ็ดมาแล้วพี่น้อง อันนี้จิบจิบ ปลูกหมากโมเป็นพัน 2,000 3,000 เพิ่นก็ลุยมาแล้วพี่น้อง บ่ได้ยากเพิ่นว่า บ่าวน้อยซอย เอาลุยแล้วลูกเอ้ย เอาที่สบายใจแล้วลูก ลอยโลด สบายดี เอาสบายดี แม่น นี่ก็ได้เมตรหนึ่ง อีกเมตร พอน้ำออกบ่อเนาะ น้ำออกบ่อพี่น้อง โอ้ย พี่น้องเอ้ย อ๋อ ทางลุ่ม โอ้ย ลำบากเลยพี่น้อง คันมีหมากหิน เฮาก็ดีมกดีใจเพิ่นนำเพิ่นนั่นแหละพี่น้อง คันแล้วห้องน้ำถือว่าโอเคพี่น้อง ทีมงานแต่ละคนมาจักสิบ่แล่นเข้าป่า ฝนตกอ่ะ อยู่บ่ได้ ดีแต่บ่มีหิดดาน คือได้เนาะ ทางแบบหิดดานเนาะ เสร็จเนาะ มองเงินเจ้าขุดสร้างเด้ เออ น้ำหิน เนี่ย ตักในหั่นแล้วแหละมากิน ตายดิกน้ำเลย หินพี่น้องเอ้ย หัก อุปสรรคใดๆ ก็บ่ขวางกั้นอันพ่อลุงกกบ่ได้ดอกพี่น้อง มีหินก็ดี เพิ่นไปขุดสร้างก็มีแต่หินด้าน ยังเพิ่นยังขุดมาแล้วนี่ เบิ่งลูกให้แน่ พอแล้ว พอแล้ว มันก็แข็งแน่เนาะพี่น้อง แม่น มันก่อหิน หมากหิน คันบ่เฮ็ดก็บ่แล้วพี่น้องเอ้ย คาราคาซังอยู่เนี่ยนี่แหละ ยามกลางคืนเพิ่นก็เอากระสอบปุ๋ยโปกหัวไป โดย ไปอัน เข้าห้องน้ำ เข้าห้องน้ำ หาใครเนี่ยแต่ยามกลางคืนนะนะ กลางเว็นนี่ติเข้าบ่ได้พี่น้อง คนเลี้ยงงัวเลี้ยงควายหลาย แม่น เป็นเดิ่นเนาะ เข้าห้องน้ำกับหน้าหมู่ อย่าเข้า นี่ มันมีหินแต่อยู่เทิงนี่เนาะ อยู่ลุ่มก็ธรรมดา ลงไปดินดากเหนียว ดินดากเหนียว ตามต่อไปพี่น้อง ติดตามต่อไป พ่อลุงกกว่ะ คันวิธีให้ผู้ขาก็ดี สิได้อ่อน โอ้ย ขี้ตม อ้าว เสียงดังแกกแกกแกกพี่น้อง ถ้าเป็นหินดินแบบนั้นไคเนาะ โดย พากันไปเลยพี่น้อง เบิ่งลูกเนี่ย เฮ้ยเฮ้ย เพิ่นยังห่วง ยังห่วงลูก โอ้ย ดำนาบ่ตีแล้ว อันย่านลูก ดินน้ำดินในเนาะ โดย คือบ่เอาคันซาม ช้อนสิขึ้นออกเด้อ ย่ำออกโลดจัน สิออกโลด ต้องเอาใกล้ๆ เพราะว่า เพื่อความสะดวกสำบายของครอบครัวพี่น้องเอ้ย เฮ็ดห้องน้ำก็ดี คือแนวนี้พุ้น เบิ่งเนี่ย คนมาเลี้ยงงัวเลี้ยงควายก็ดี บัดไปเข้าห้องน้ำเพื่อแนมซ้ายแนมขวา เลี้ยวหน้าเลี้ยวหลัง โอ้ย บ่ตีแล้ว คนมากันในฮุก กี่ก็ฮอดบ่สุดซ้ำพี่น้อง โอ้ย ลูกนะเฮ้ย ไปโลด ไปเบิ่งลูกพุ้น ใส่ท่อ ต่อไปกับปลูกไปบ่ได้ติแล้ว จะเจาะบ่ เพราะว่ามันสิเป็นใส่ข้าว ลูก ลูก เจ้าจะล่าใจได้ ยังเป็นห่วงลูกพี่น้อง ลูกเล่นน้ำ ติดตามต่อไปว่าพี่น้องสิออกเป็นแบบใด เฮาก็สิได้อัปเดตไปเรื่อยๆ ห้องน้ำเพิ่น เฮาสิได้สั่งปอกสั่งหยังหั่นแหละ สั่งสุดห้องน้ำ ปอกนี่เข้ามาส่งเลยเนาะ คันไปเอาเองบ่ไหว เพราะว่ามันหนัก ให้เข้ามาส่งโลด น้ำก็ออกอยู่บ่ถอยพี่น้องเอ้ย น้ำออกบ่แห้งแท้ๆ อัดไว้บ่ได้บ่ อัดได้ พี่ก็ไหล โอ้ย เป็นตากะบาบ จักสิอัดเลย เพิ่นน่ะบ่ยากเด้อพี่น้องเอ้ย เพราะว่าเพิ่นเฮ็ดคราวเดียวเท่านั้นเด้นี่นะ คันอยากเฮ็ดนะ บ่ได้ยาก คันอิหยังคือกัน คาราคาซังอยู่นี่แล้ว เอฟซีก็ถามห้องน้ำห้องน้ำอยู่ หลายอย่าง ให้ปิดหั้นปิดนี่ เฮาก็เฮ็ดเป็นตามอันขั้นตอนเด้อพี่น้องเด้อ ก็เพิ่นก็สิได้ห้องน้ำนั่นแหละ โดย ไปแล้วพี่น้อง เสียมลาพาจาก ฝากกดไลค์กดแชร์ ส่องสาวบัวไล ส่องบ่าวละน้อยนี่เด้อ พี่น้อง น้องชายละเฮา คลิปหน้าพ้อกันใหม่ สบายดี ขอบอกขอบใจที่ โดย ทุกคน ขอบอกขอบใจที่มาให้กำลังใจครอบครัวลูกหกเนาะพี่น้องเนาะ ก็ให้กำลังใจแบบนี้ไปตลอดเด้อพี่น้องเด้อ สบายดี